యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఎలా ఉన్నారు అన్నలు? బాగున్నారా అందరూ? మీ అందరి కోసం ఈరోజు మరొక సెకండ్ హ్యాండ్ ట్రాక్టర్ను అమ్మకానికి మీ ముందుకు తీసుకురావడం జరిగింది. ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకునే కంటే ముందుగా ఈ వీడియోను మొదటిసారిగా చూస్తున్న వారు మన యొక్క ప్రిన్సీ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మన ప్రిన్సీ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా లేదా మరి ఏ ఇతర బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్నా బండి యొక్క పూర్తి వివరాలు అనగా ఫోటోలు కానీ వీడియోలు కానీ మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇక ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకుందామా? ఈ బండి పవర్ట్రక్ Euro42. దీని యొక్క హెచ్పి చూసినట్లయితే 45 HP సామర్థ్యం కలిగినది. ఈ బండి వచ్చేసి దీని యొక్క మోడలు 2021 మ్యానుఫ్యాక్చరింగు. బండి తీసుకున్నది వచ్చేసి 2022 ఫిబ్రవరిలో బండి తీసుకున్నారు. మ్యానుఫ్యాక్చరింగ్ మాత్రం 2021, బండి తీసుకున్నది మాత్రం 2022 ఫిబ్రవరిలో బండి తీసుకున్నారు. ఈ బండి కేవలం 500 గంటలు మాత్రమే తిరిగింది. కేవలం 535 గంటలే తిరిగింది. ఈ బండితో పాటు ఫుల్ సెట్ అందుబాటులో ఉంది. ఇప్పుడు అవేదో ఒకసారి చూద్దాం. ట్రాలీ, కొత్త ట్రాలీ, హెవీ ఛానల్ కలిగి ఉంది. సీల్ టైర్లు ఈ ట్రాలీ కూడా మనకు అందుబాటులో ఉంది. ఇది సీల్ టైర్లు, ఛానల్ కూడా చాలా హెవీగా ఉంది. మీరు చూస్తున్నారు కదా, చాలా బాగుంది ట్రాలీ కూడా. అలాగే రోటోవేటర్ కూడా అందుబాటులో ఉంది. కొత్త రోటోవేటర్ ఇది, చాలా బాగుంది రోటోవేటర్ కూడా. ఇది గేర్ బాక్స్తో కలిగి ఉంది. అలాగే 11 నాగళ్ళ గొర్రు సెట్టు అనగా కల్టివేటర్ కూడా అందుబాటులో ఉంది. అలాగే ఈ ప్లవ్ను చూశారు కదా, ఇది రివర్సబుల్ ప్లవ్ అంటారు, హైడ్రాలిక్ ప్లవ్ అని కూడా అంటారు. 2 MB రివర్సబుల్ ప్లవ్, హైడ్రాలిక్ ప్లవ్ అందుబాటులో ఉంది. దీని యొక్క మీరు చూడొచ్చు, ఈ ప్లవ్వింగు మనము సాల్ బై సాల్ వేసుకోవచ్చు. దీన్ని చాలా బాగుంటుంది ఈ ప్లవ్ అయితే. రోటోవేటర్ కూడా చాలా బాగుంది. ఇన్ని ఇంప్లిమెంట్స్ అందుబాటులో ఉన్నాయి. చూశారు కదా ఈ బండి. దీని యొక్క రేటు ఇప్పుడు మనం చూద్దాం. దీని యొక్క రేటు చూసినట్లయితే కస్టమరు 10 లక్షలు చెప్తున్నాడు. బార్గెయిన్ కూడా ఉంది. మొత్తం ఫుల్ సెట్తో కలిపి 10 లక్షలు చెప్తున్నాడు. బార్గెయిన్ కూడా ఉంది. పేపర్స్ కూడా అన్నీ క్లియర్గా ఉన్నాయి. క్లియర్ చేసి ఇస్తుంటున్నాడు. ఫైనాన్స్ కూడా అవన్నీ క్లియర్ చేసి, పేపర్లు కూడా క్లియర్ చేసి ఇస్తుంటున్నాడు. ఈ లొకేషన్ వచ్చేసి వరంగల్ పరకాల దగ్గర చిట్యాలలో ఈ బండి ఉంది. వరంగల్ దగ్గర పరకాలలో చిట్యాలలో ఈ బండి ఉంది. ఈ బండి మీకు ఎవరికైనా నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో వారి యొక్క నెంబర్ ఇస్తా, వారికి కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. మరిన్ని వీడియోల కోసం మన యొక్క ప్రిన్సీ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. కొత్త వీడియోలతో, కొత్త బండ్లతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు మరి. థ్యాంక్ యూ వెరీ మచ్.